네, 안녕하세요. 고도현입니다. 후지리얼 로스터기 5kg 모델 클리닝 서비스를 마쳤습니다. 이번에 서비스의 내용 중에서 베어링 쪽에 소음이 굉장히 심했던 거 있었고요. 그 다음에 윈도우 창이라든지 조금 배기와 관련 없는 쪽에서는 약간 조금 관리가 안 돼 있었던 부분들에 대해서 디테일하게 깨끗하게 외관도 청소했고요. 그 다음에 베어링 부분은 원래는 클리닉으로 하려고 하다가 베어링이 마모가 많이 된 것 같아서 베어링을 아예 새 것으로 바로 교체를 했습니다. 전반적으로 다 분해해서 드럼 내부까지 청소했고요. 드럼 정면부에 굉장히 많이 약간 좀 탄 물질들이 붙어 있었는데 그 부분 다 확실하게 제거했고요. 그리고 닥트 부분 같은 경우에는 그렇게 크게 오염되지 않았었어요. 그래서 솔로 닦아내고, 그 다음에 오래된 테이프들 다 뜯어내서 다시 테이핑 깨끗하게 해드렸고, 테이핑 다 깨끗하게 해드렸고, 이렇게 해서 증상, 그러니까 소음 문제와 클리닝, 그 다음에 조금 관리하기 어려웠던 부분, 기계실 같은 쪽의 클리닝까지 디테일하게 도와드렸습니다. 후지리얼 로스터기 또는 로스팅 기계 오버홀이나 클리닝 서비스, 청소가 필요하시면 또 고도현을 찾아주시면 또 앞으로도 이렇게 열심히 하겠습니다. 감사합니다.